แม่ก็ฮับยาเตื้อแหม นั่นนะ แม่ก็ฟังว่าเจ๊าแล้วฟังวันทำมา อัน เอาพระติดมันม่วนตี้เนี่ยนะ ต้านมหาแต๊ อ๋อ เจ้า เจ้า มีแหมสำนวนของอาจ๋ารย์ทวี ขันแก้วอี้ลอ อันตึงป้าป่าตึงอย่างหอมตี้แม่ทองดีไปหมดละ อ๋อ เจ้า อี่แม่ดีแล้วเน่อ อ๋อ เจ้า ว่าจ๋าเนี่ยต้านมหาเน่อ สาธุ ขอบคุณอี่แม่ แม่บัวผัด กุหลัน ไปเมืองฝางบ่ได้ก็ปะกั๋นเนาะแม่เนาะ สาธุ สาธุ เจ้า เจ้า สาธุ แม่บัวผัด กุหลันเน่อ จากเมืองฝางปู๊น รายก๋านตะกี้ตี้แม่เมาะเนาะ ป้อปานธรรมสอนแหม 50 บาทนะ ป้ออเนก อุทธิเดชแหมนะ เจริญปอน 7788 จากตังใด รับสายแล้ว เจ้า นมัสก๋านเจ้า อัน มาเจ้า เจ้า อี่แม่ อันนี้แม่อยู่อำเภอฝางเหมือนกั๋นเจ้า แต่ว่าจะให้จะหอมเนี่ย แต่หอมเตียนน่ะ เจ้า จะหอมได้ตี้ไหนเจ้า อ๋อ อี่แม่ฮู้จักแม่จงดีก่อ เอา แม่บ่ฮู้จักเจ้า เพราะว่าแม่เป๋นคนพิการอยู่ตี้บ้านเนี่ยเจ้า อ๋อ อยู่ อันอี่แม่มีลูกมีหลานสามารถโอนได้ก่อ หรือว่าเขาอัน เจ้า เจ้า เดี๋ยว อันแม่จะจดเบอร์อัน ไอ้หยังเขาเอาตี้โอนนะ เออ ธนาคารเนาะ เจ้า อันแม่จะหื้อลูกหลานโอนนะเจ้า ได้ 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 อ้าว อี่แม่มีปากกาแล้วยัง เจ้า มีแล้วเจ้า 53 53 เจ้า 53 เจ้า 63 63 034 034 255 255 เจ้า ธนาคารกรุงไทย กรุงไทย กรุงไทยเจ้า เจ้า เจ้า จื้อบัญชี จื้อบัญชี ถ้าเฮาโอนถูก กดถูกหมด มันจะขึ้นจื้อว่า โครงการพัฒนาโรงเรียนขนาดเล็ก นี่นะแม่เนาะ เออ เจ้า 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 ต๋ามนั้นเนาะ เจ้า เจ้า แม่จื้อหยัง แม่หยัง แม่จื้อแม่สมศรีเจ้า แม่สมศรี บ้านห้วยโจ้เจ้า บ้านห้วยโจ้เนาะ เจ้า แม่ เจ้า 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 อย่างใดอี่แม่ก็ติดต่อเฮามาแหมเน่อ ส่ง เจ้า เจ้า เอาเบอร์อันแอดไลน์กั๋นมาเนาะ เจ้า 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 แม่ก็จ้างสักเดือนนะ แม่จะ ถ้า เจ้า เจ้า ถ้าโอนแล้วหื้อลูกหลานโทรมา เจ้า ฮะ อันเต้าใดเจ้า มันตกอยู่อัน ห้าแผ่น 100 อี่แม่ ห้าแผ่น ห้าแผ่น 100 เจ้า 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 แล้วแม่จะเอาเก้าแผ่นเหรอ อ๋อ เอาเก้าแผ่นก็คูณ เอามันห้าแผ่น 100 นั่นก็ตกแผ่น 20 แล้วแม่ 200 เนาะ ได้ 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 เจ้าแม่ เจ้า เจ้า สาธุเน่อแม่เน่อ สาธุเจ้า เจ้า เพราะว่าแม่ฟังแล้วแม่ก็อู้บ่ค่อยจ้างเลย อ๋อ เจ้า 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 อ๋อ เจ้า เจ้า ฟังบ่ค่อย อันตะกี้มันสถานีมันอย่างใดหมู่ เออ มันอันหยังก็อี่แม่ อัน มันอันของเฮาเพี้ย ต้นสายเพี้ยบ่ดี เออ เจ้า เปิ้นเลยการเกาะใหม่ เจ้า เจ้า ขอบคุณแม่เน่อ เจ้า เจ้า หวัดดีเจ้า เจ้า สาธุ สาธุ ได้แล้ว อู้จ้างแล้วเหรอ พ่อหนานประเสริฐ ครับ พระอาจารย์ลูกครับ เจ้าป้อ เจ้าป้อ ป้อหนานประเสริฐนาน้อย ครับ วันนี้เสียงป้อสิเบาๆ ครับ ใครคิดว่าครับ จ้า จ้า อ่ะ บุญฮักษาอี่ป้อเน่อ สาธุ ป้อ สาธุ บุญฮักษาอี่ป้อนักๆ อยู่ดีมีสุข อ้าว แม่พร เจ้า มาอยู่ต่างเจ้า เจ้า อันเกิดก็เลย อ๋อ พอดีอ่ะ เจ้า ไอ้ที่ขาดกันเนาะ เจ้ายาย ค่ะ เจ้า ค่ะ เออ เออ รอมาเสร็จแล้วก็ดีอ่ะ อ๋อ เจ้า เจ้า ขอบคุณยายเน่อ เจ้า นมัสก๋านเจ้า สาธุ สาธุ เจริญปอนอี่แม่ แต่ว่าบ่ได้โทรกลับสักกำอ่ะ เออ น่ะกะ แม่ลงไปบ้านจ้ะ มีใผก็หลายคนเต็มตี้กะ เออ มัน ปิ้นฝากเฮาไป 100 บาทเนาะ อ๋อ แม่แปง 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 แต่แม่โอนไป 500 นะ โอนไปบัญชีเนี่ย อ๋อ เจ้าแม่ แม่ของแม่ 400 แม่โอนไป แล้วก็ของเปิ้นเปาะมาแหม 100 เป๋น 500 อ๋อ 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 500 เนาะเจ้า จ้ะ จ้ะ โอนเข้าบัญชีลูกเน่อ เจ้าแม่ แต่ว่าเปิ้นบวชอะหยัง บวช บวชอัน หลานบวชเป๋นตุ๊เจ้าอี้แม่ เออ บวชเป๋นตุ๊เจ้า แม่ก็ ฮู้เนาะ แม่ก็กั้นโทรไปว่า อยู่ในพิธีพอดี เออ ว่าแม่ไปอันตี้ ไปช่วยลูกเปิ้นหมอนัดพิสูจน์เวช เจ้าแม่ เวชศาสตร์พุ้นน่ะ เจ้า มาบ้านมาก็ 7 โมงละ โอ้ กลับมาปอค่ำอะเนาะ จ้ะ จ้ะ อัน บ่เอาจื้อก็ได้เนาะ บ่ใส่จื้อก็ได้เนาะ ไป เฮาจะเขียนหื้อแม่ เขียนกะ เขียนใส่เตียนหื้อแม่อยู่ เปิ้นบ่ได้บอกว่า เกิดวันนั้นวันนี้หยัง มันเป๋นหยังแม่ เอากะจื้อเปิ้นกะปอกะ ติดปอกะ เปิ้นจื้อแต๊เปิ้นทัศนี ทัศนีพัฒ ทัศนี อัน ทาเจ เตปินเจ้า เตปินเนาะ เจ้า เจ้า ได้แม่ แล้วของแม่จะใส่บ่เจ้า ใส่กะแม่ แม่จื้อแม่นวล แม่นวล ยอดคำปัน ยอดคำปัน ครับแม่ เอาพร้อมครอบครัวเลย เออ วันตี้ 7 มิถุนาเนาะ แม่เกิดอะ เจ้า เจ้า เออ เจ้า เจ้า สาธุ ขอบคุณแม่นะ เจ้า เจ้า บุญฮักษาแม่เน่อ แม่นวล แม่นวล ยอดคำปาน เจ้าแม่ ศรัทธาอี่ป้ออี่แม่ตังหลาย ตะกี้มันจบน้อยเดียวเนาะ แม่บุญนัก วุฒิเดช แม่บุญนัก วุฒิเดช แล้วก็แม่หยังครับ แม่บัวจิ๋น สุวรรณเมืองเนาะ นายสวง นางขันทองนะ ถวายความเคารพหลวงตา โอ้ย ขอให้ร่ำรวยเนอะ อ่างไวๆ หน่อย สาธุ สาธุ อีก 3 นาที 2 นาทีเองอะ เออ ครับหลวงตา เวลาแล้ว เออ อีก 2 นาทีได้มั้ง เหมือน อ๋อ ครับผม แม่สุดแก้ว ศิลาพร จ้ะแม่ เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า เจ้าแม่ ฟังอยู่เน่อ โอ้ อัน ฟังชัดเจนดีเน่อเจ้า อ๋อ ฟังชัดเนาะ วันนี้เนาะ โอ้ นี่ชัดแจ๋วเลยเจ้า แต่ว่าฝนตกลงมาแล้วเน่อ เจ้าแม่ เจ้า จุ่มเย็นนะเจ้า เจ้า สาธุเนาะ บุญฮักษา กราบไหว้สาเน่อ สาธุ สาธุเจ้า เจ้า สาธุ สาธุ อ้าว เอาละ ศรัทธาญาติโยมนะ ต๋อนนี้ขออนุญาตพักเบรกสักกำเนาะ เดี๋ยวค่อยมาปบปะกั๋นในชั่วโมงตี้สองเนาะ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อ เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู เกาะกินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษา เลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษา เลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ธรรมะสวัสดี สวัสดีกั๋นในชั่วโมงตี้สอง ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ชั่วโมงแรกเนาะ ได้ฟังธรรม เป๋นธรรมปื๊นเมือง เป๋นธรรมกำปี ชั่วโมงตี้สองนี้ก็จะเป๋นธรรมะบรรยายเนาะ สลับสับเปลี่ยนบรรยากาศ จะได้อู้ได้จ๋ากั๋นหน้อยนึ่งเนาะ ชั่วโมงแรกนั้นก็มีศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย หลังจากตี้ฟังไปแล้วก็โทรมาอู้มาจ๋ากั๋นเนาะ ขอบคุณเนาะ ศรัทธาอี่แม่ ตังแม่บัวพัด กุหลัน จากต้นส้านเมืองฝางปู้นเนาะ แม่สูน แม่สมศรี บ้านห้วยโจ้ ก็โทรมา จะมาร่วมบุญตวย เป๋นผู้พิการ เป๋นผู้ป่วยไปไหนบ่ได้ แต่อยากจะฮอมเตียนตวยเนาะ โยมแม่ก็จะหื้อลูกหลานโอนมา และโยมป้อเปิ้นนั้นประเสริฐนาน้อย อี่ป้อเสียงโทรศัพท์ใค่เบาไปวันนี้นะ ฟังบ่ค่อยได้ยิน โยมป้อเปิ้นนั้นประเสริฐนาน้อย ก็โทรมาหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานตลอด โยมป้อเนาะ แม่ยายพร ร้องวัวแดง นี่ก็โทรมาเป๋นประจ๋ำ เป๋นแฟนรายก๋านคลื่นสีขาวของเฮา ส่งเสียงมาหื้อทราบว่า เป๋นก๋ำลังใจ๋ฟังอยู่เน่อ อี้นะ แล้วจากนั้นก็มีโยมแม่นวล แม่นวล เตปิน นี่เปิ้นอยู่บ้านก๋ำแปงหิน เทพเสด็จเนาะ ก็ได้โทรมาว่า โยมแม่เป๋นสะพานบุญหื้อตวย ได้โอนปัจจัยมาร่วมบุญในก๋านหล่อเตียนครั้งนี้ตวย อนุโมทนาทุกสาย แล้วก็ตี้ได้โทรมา โยมแม่สุดแก้ว ศิลาพร ศรีเตี้ยเนาะ ก็ได้โทรมาหื้อก๋ำลังใจ๋กั๋น แจ้งผลก๋านฮับฟังว่าชัดเจนดี อี้นะ ต้องขอขอบคุณกับโยมแม่ทุกคน โยมแม่โยมป้อทุกคนเนาะ ตี้โทรมาอู้มาจ๋ากั๋น ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย ก็มีหัวข้อตี้จะสนทนากั๋นในวันนี้เนาะ เกี่ยวกับเรื่องของศาสนานะ เรื่องของศาสนา ทำไมคนเฮาต้องมีศาสนา บ่มีบ่ได้กา ศาสนาเกิดขึ้นมาเพื่ออะหยัง เฒ่าแก่อี่ป้ออี่แม่นี่บ่ต้องอู้กั๋นแล้ว แต่คนรุ่นใหม่เนี่ย บ่าเดี่ยวเปิ้นเรียกร้องโหยหา เออ ศาสนาบ่ได้เยียะหยังหรอก ศาสนาบ่ได้สอน บ่ได้จ้วยหยังเฮาเลย อี้นะ จริงๆ แล้วเนี่ย ศาสนา คำสั่งสอนของพระพุทธเจ้าเนี่ย โอ้ ได้จ้วยคนตังหลายนี่มากมายมหาศาล ศรัทธาญาติโยม แต่คนเปิ้นบ่เข้าใจ๋เนาะ โอ้ ตะกี้นี่เพลงก็เปิดไปตวยก่ะ เพลง โอ้ เพลงก็เปิดไปตวย เสียงอันนั้นได้ยินก็บ่ได้ยิน อ่ะ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ อันก็เป๋นตี้ถกเถียงกั๋นนะ สำหรับก๋านเรื่องของศาสนา มีคนถามว่าศาสนาจ๋ำเป๋นต่อชีวิตของเฮาแค่ไหน โดยเฉพาะคนรุ่นใหม่ คนวัยรุ่นอะหยังต่างๆ เนี่ย บ่าเดี่ยวนี้ห่างไก๋จากคำสอนของพระพุทธเจ้า คำสอนของศาสนาไปทุกทีทุกที บ่ว่าศาสนาใด อย่างต่างประเทศ อย่างตางยุโรป อย่างต่างๆ นี่ส่วนใหญ่เนาะ เปิ้นจะนับถือศาสนาคริสต์ ในสมัยก่อนนี้หนังสือเฮียนนี่มีกำสอนของพระเจ้า หรือว่ากำสอนของเจ้าศาสนา ศาสดาของเปิ้นเนี่ย ในหนังสือในสมุดยังมีหมด แต่บ่าเดี่ยวนี้กำสั่งสอนเหล่านั้นถูกตัดออกไป ถูกคัดออกไป ในเมืองไทยเฮาก็เหมือนกั๋น ในสมัยก่อนนี้จะมีวิชาหน้าที่ศีลธรรม ก็จะมีเรื่องราวของศาสนากำสอนของพระพุทธเจ้าอยู่ในหั้นนะ อยู่ในกำสอนตี้หื้อนักเรียนได้ฮ่ำได้เฮียนเนี่ย แม้กระทั่งวิชาพุทธประวัติก็ยังมีในสมัยก่อนเนาะ หน้าที่ศีลธรรม เบญจศีล เบญจธรรม มีในแบบเฮียน มีในหนังสือเฮียน แต่ปัจจุบันนี้บ่มีแล้วนะ อี่ป้ออี่แม่ตังหลาย เปิ้นเอาออกเหียละ เปิ้นว่ากำสอนเหล่านี้ อะหยังต่างๆ เหล่านี้ บ่เกี่ยวกับละอ่อน บ่เกิดประโยชน์หยังกับละอ่อน ว่าอั้นนะ เลยก๋ายเป๋นว่าละอ่อนหรือว่าคนรุ่นหลังนี้บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋ บ่หันความสำคัญกำสอนในพุทธศาสนา มันเริ่มจากคนก๋ำหนดหลักสูตรนะ คนตี้เปิ้นทำหลักสูตร ทำหยังต่างๆ เอาอะหยังต่างๆ มาใส่หื้อละอ่อน วิชาก๋านอะหยังบ่ฮู้ สิ่งตี้เฮาฮ่ำเฮียนมาศรัทธา สมมุติว่าเฮียนมา 100 เนี่ย เอามาใจ๊ประโยชน์ในชีวิตจริงๆ เนี่ย ได้บ่เถิง 10 ด้วยซ้ำไปนะ ก็ฮ่ำเฮียนกั๋น เปิ้นใส่หลักสูตรเข้าไปก็จ๋ำเป๋นเฮียนเปิ้นไป บางวิชาก๋านบางอย่างบ่ได้ใจ๊เลย แต่สิ่งตี้ได้ใจ๊ประจ๋ำเนี่ย เวลาเกิดความตุ๊กข์ความยาก เกิดหยังต่างๆ มาในชีวิตเฮานั้น ก็คือกำสอนตางพุทธศาสนา กำสอนตางศาสนาต่างๆ ถูกตัดออกไปเหียแล้วนะ ถูกตัดออกไปเนาะ มันเป๋นสิ่งตี้น่าเสียดาย น่าเสียใจ๋ ในสิ่งตี้ถูกตัดออกไป บ่หื้อลูกหลานเฮาได้ฮ่ำได้เฮียน ทำหื้อละอ่อนในยุคใหม่เนี่ยขาดตี้ยึดเหนี่ยวตางจิตใจ๋ มนุษย์ปัจจุบันนี้บ่มีตี้ยึดเหนี่ยวตางจิตใจ๋ เกิดปัญหาหยังมา ก็ไปใจ๊ ไปแก้ไขปัญหาในชีวิตบ่ได้ศรัทธา คนครอบครัวล้มเหลวเนี่ย สุดท้ายมา โอ้ ถ้ามีตี้ยึดเหนี่ยวตางจิตใจ๋ ได้มีหลักในก๋านดำเนินชีวิต ก็จะดำเนินชีวิตไปในตางตี้ถูกต้อง แก้ไขปัญหาถูกต้อง แต่พอตี้ยึดเหนี่ยวมันบ่มีเนาะศรัทธา บ่ถูกสอน บ่ถูกฝึก บ่ถูกอบรมไว้เนี่ย พอเกิดปัญหาหยังมาก็วิ่งเข้าไปหาอบายมุข วิ่งไปหาน้ำเมา วิ่งไปหาอะหยังต่างๆ เสพยาพ่องอะหยังพ่องอย่างอี้ศรัทธา ก็ก๋ายเป๋นปัญหาชีวิตตี้มีอยู่แล้วก็หนักเข้าไปแหม นี่ เป๋นบ่อเกิดศาสนา เป๋นปัจจุบันนี้พอคนบ่มีความสามัคคี บ่มีศาสนาแล้ว ก็จะทำหื้อสังคมน่ะวุ่นวะวุ่นวาย แตกความสามัคคีกั๋นในหมู่ในคณะ บ่หันความสำคัญ ต่างคนต่างบ่หันความสำคัญของกั๋นและกั๋น สิ่งเหล่านี้จึงจ๋ำเป๋นจะต้องมาอู้กั๋นนะ ศรัทธาญาติโยมเนาะ ต้องมาอู้หื้อลูกหลานฟัง อี่ป้ออี่แม่ต้อง ถ้ามีลูกหลานตี้บ่สนใจ๋น้ำสนใจ๋ธรรม มีลูกหลานตี้เขาบอกว่าศาสนาบ่มีประโยชน์หยังนะ ในก๋านนับถือศาสนา ศาสนามีไว้อย่างศาสนาพุทธเนี่ย มีไว้ทำพิธีศพอันนะ มีไว้อัน ไว้ตานกั๋วข้าว มีไว้ตานกั๋วข้าวอันนะ มีไว้เพื่อจะแยะอย่างต่างๆ ตี้ว่า ตี้เขาว่ากั๋นทุกวันนี้นะศรัทธา จริงๆ แล้วศาสนา ตั๋วศาสนามีไว้สำหรับเป๋นตี้ยึดเหนี่ยวตางจิตใจ๋ของมนุษย์ ข้อตี้สองนี้ ศาสนาเป๋นบ่อเกิดแห่งความสามัคคีของหมู่ของคณะในหมู่มนุษยชาติตวยกั๋น ศาสนาสอนหื้อคนมีความสามัคคี สอนหื้อมีความอดทนในก๋านอยู่ร่วมกั๋น สอนหื้อฟังความคิดเห็นของผู้อื่น สอนหื้อคนเฮาคิดบวก เมตตาคุณนากั๋น ทุกคนเกิดมาลำบากเหมือนกั๋น ลำบากเพราะความเกิด ความแก่ ความเจ็บ ความต๋าย เพราะฉะนั้นต้องสามัคคีกั๋นไว้ อันนี้ศาสนาสอนแบบนี้ศรัทธา สามนี้ ศาสนาเป๋นเครื่องดับความเร่าร้อนในใจ๋ ทำหื้อจิตใจ๋ของเฮาร่มเย็น ถ้า ถ้าคนบ่มีศาสนา ถ้าคนบ่นับถือศาสนานะ มีอะหยังเกิดขึ้นนะ ศรัทธาญาติโยมก็บ่ฮู้จะเยียะอย่างใด บ่ฮู้จะเยียะอย่างใด จะแก้ไขอย่างใด ก็อย่างตี้ว่าล้นเนี่ย จิตใจ๋มันเร่าร้อนยิ่งอยู่แล้ว ก็วิ่งไปหาสิ่งตี้มันเร่าร้อนกว่า ไปหาเหล้า ไปหายากล่อมประสาท บางคนนี่บ่ยอมหื้อตั๋วเก่าฟื้นเลยนะ ศรัทธา กิ๋นเหล้ากิ๋นยาจ๋นตั๋วเก่าเนี่ยบ่มีสติสัมปชัญญะ กิ๋นไปติ๊กๆ เพื่อจะดับความเร่าร้อนในจิตในใจ๋ แต่ก๋ายเป๋นว่ายิ่งกิ๋นยิ่งเสพ ยิ่งกิ๋นยิ่งเสพไปนักเข้านักเข้า ร่างก๋ายสุขภาพก็ทรุดโทรมลงไป ความเร่าร้อนนั้นก็บ่ได้หายไปไหน เพราะแก้ไขผิดวิธี ศรัทธา เหมือนกับเป๋นแผลอยู่หั้นแล้ว ยังเอาน้ำร้อนไปราดแหมอยู่ นะ ศรัทธาลองกึ๊ดผ่อเนาะ มันก็จะยิ่งพัว ยิ่งเปื่อย ยิ่งนี้ไปติ๊กๆ นะ แต่ถ้าเป๋นแผลอยู่แล้ว เอายา เอาหยังไปใส่เนี่ย ยาก็คือธรรมะของพระพุทธเจ้าไปใส่ ไปล้าง ไปทำความสะอาดแผลนั้น มันก็จะแห้ง ก็จะหายไป แต่คนทั่วไปบ่อั้น เกิดความเร่าร้อน เกิดแผลผุพองในต๋นในตั๋วในจิตในใจ๋ กับเอาของร้อนไปใส่เพิ่มแหม มันก็ยิ่งจะทำหื้อแผลนั้น ความเจ็บปวดนั้นขยายวงไปยิ่งขึ้นนะ ข้อตี้สี่ ศาสนาเป๋นบ่อเกิดแห่งจริยธรรม ศีลธรรม และคุณธรรม จริยธรรมก็คือสิ่งตี้เป๋นในเรื่องของความประพฤติของคนทั่วไป จริยธรรม จริยธรรม สิ่งตี้เฮาประพฤติปฏิบัติมันเป๋นสิ่งตี้ดีตี้งาม จริยธรรมของก๋านอยู่ในสังคมนี่เนาะ มันต้องอาศัยศีลธรรม อาศัยคุณธรรม มันสามอย่างนี้คือมันเป๋นสิ่งเดียวกั๋น ศรัทธา คนมีศีลธรรม จริยธรรมก็งดงาม ก๋านประพฤติปฏิบัติก็งดงาม คนมีคุณธรรม จริยธรรมก็งดงาม ศรัทธา ศีลธรรม จริยธรรม คุณธรรมนี้ ถ้าจะอู้ไปแล้วก็คือก๋านดำเนินชีวิตอย่างงดงาม อย่างบ่มีความเดือดร้อนหยัง สามสิ่งนี้คือสิ่งตี้จะต้องมี ซึ่งมันก็จะเกิดจากก๋านตี้เฮานับถือศาสนา ศาสนานี้สอนเรื่องศีลธรรม ศีลธรรมคือมีตึงศีล มีตึงธรรมนะ เมื่อคนมีศีลแล้วก็มีธรรมเนี่ย ความประพฤติก็จะเป๋นความประพฤติตี้ดี สุมาเต๊อะเนาะ ข้อตี้ห้า ประโยชน์ของศาสนาเป๋นบ่อเกิดแห่งก๋านศึกษาขนบธรรมเนียมประเพณีอันงดงาม เป๋นบ่อเกิดแห่งก๋านศึกษาอย่างใด ศรัทธา ก๋านศึกษานั้นมีสองอย่างตวยกั๋น ก๋านศึกษาตางโลก แล้วก็ก๋านศึกษาตางธรรม ตางธรรมก็คือตางด้านจิตใจ๋ ก๋านศึกษาตางโลกก็วิทยาก๋านต่างๆ ตี้จะเอามาใจ๊ในชีวิต คณิตศาสตร์กา ภูมิศาสตร์กา ประวัติศาสตร์กา อย่างเอี้ย อันนี้ก๋านศึกษาทั่วไปของตางโลก แต่ก๋านศึกษาตางธรรมก็คือก๋านศึกษาอย่างใดจะอยู่ตวยกั๋นอย่างมีความร่มเย็นเป๋นสุข ต้องมีธรรมะอะหยังพ่อง จะหาทรัพย์ได้นี้จะต้องมีธรรมะข้อใด ฉันทะ วิริยะ จิตตะ วิมังสา มีไว้เยียะหยัง เนี่ย มีความชอบใจ๋ มีความพอใจ๋ ความสำเร็จจะเกิดขึ้นอย่างใด ก็มีธรรม ทำหื้อบุคคลงามมีอะหยังพ่อง เนี่ย อันนี้คือก๋านศึกษาตางโลกตางธรรม เป๋นบ่อเกิดแห่งขนบธรรมเนียมประเพณีอันดีงาม เมื่อเฮามีศาสนาแล้ว มันก็จะมีขนบ มีธรรมเนียม มีประเพณีต่างๆ ตี้เกี่ยวเนื่องกับศาสนา ศรัทธา อย่างประเพณีตานเตียนเข้าวัสสา ประเพณีในก๋านหล่อเตียนวัสสาเนี่ย เป๋นประเพณีตี้ดีงามนะ ศรัทธา เป๋นขนบ เป๋นธรรมเนียมตี้คนสมัยเก่าก่อนโบราณเปิ้นทำกั๋นมาเมิน ตี้ศรัทธาญาติโยมฟังตะกี้นั้น ถ้าฟังธรรมแล้วมันเกิดขึ้นมาตั้งแต่สมัยพระพุทธเจ้าปู้นแล้ว ในก่อน ในสมัยพระพุทธเจ้า ก่อนอดีตกาลนานมาแล้ว ก่อนตี้พระพุทธเจ้าจะบังเกิดขึ้น ก็มีลักษณะแบบนี้ ศรัทธา ก๋านจุดประทีปโคมไฟเนี่ย เป๋นอานิสงส์ จึงพระพุทธเจ้าทุกพระองค์เนี่ย เกยต๋ามประทีปด้วยก๋านต๋ามเตียนปู๋จากุณพระพุทธเจ้ามาก่อนทั้งนั้น จึงได้เกิดความเป๋นผู้มีแสงสว่างตางปัญญาเกิดขึ้นแบบสว่างไสว ผิวพรรณวรรณะของพระพุทธเจ้าผุดผ่องผ่องใส มีพระฉัพพรรณรังสีแผ่ออกจากพระองค์ตลอดเวลา ก็เกิดจากก๋านตี้ได้จุดได้ต๋ามประทีปโคมไฟ ปู๋จาคุณพระรัตนตรัยในอดีตชาติตี้ผ่านมา แม้ในปัจจุบันในยุคสมัยของพระพุทธเจ้า ก็ได้กล่าวเถิงอานิสงส์ของคนตี้เปิ้นได้ต๋ามประทีปต๋ามเตียนปู๋จาคุณพระรัตนตรัย ต๋ามพระพุทธพระธรรมพระสงฆ์เนี่ย เกิดบุญเกิดอานิสงส์มากมาย ศรัทธาญาติโยมตังหลาย ข้อตี้หก เป๋นศาสนาเป๋นดวงประทีปส่องโลกตี้มืดมิดด้วยอวิชชา หื้อกับสว่างไสวด้วยวิชชา นี่คือประโยชน์ของศาสนา ดวงประทีปก็คือแสงสว่างนะศรัทธา เป๋นแสงสว่างส่องโลก โลกก็คืออวิชชาตังหลายตี้มันครอบงำโลกใบนี้ของเฮาอยู่ แสงสว่างตี้จะมาส่องโลกใบนี้ได้ก็คือวิชชา วิชชาก็คือความฮู้ตางจิตตางใจ๋ สามารถครอบงำหรือว่าเอาชนะกิเลสได้นะ ประโยชน์ของศาสนามีประโยชน์มากมาย ยังกล่าวมาเถิงหกประก๋าน ตี้สำคัญนี้ศาสนาจริยธรรมเนี่ย แหล่งก๋ำเนิดของจริยธรรม ศาสนาทุกศาสนาสอนหื้อทราบว่า อะหยังคือความชั่วตี้ควรจะละเว้น อะหยังคือสิ่งตี้บุคคลในสังคมพึงปฏิบัติ เพื่อจะหื้ออยู่ร่วมกั๋นอย่างมีความสุข ดังนั้นนะศรัทธาอี่ป้อ ทุกศาสนาจึงเป๋นแหล่งก๋ำเนิดแห่งความดีทั้งปวง ศาสนาสอนหื้อละจากความชั่ว เว้นจากความชั่ว หื้อทำแต่สิ่งตี้เป๋นคุณงามความดี ถ้าเฮาอยู่อย่างอี้ เฮาทำกั๋นอย่างอี้ สังคมก็น่าอยู่ สังคมก็เจริญ เพื่อหื้ออยู่ร่วมกั๋นอย่างมีความสุข ก็จะต้องมีศีลธรรม จริยธรรมมากำกับเนาะ ถ้าบ่มีสิ่งนี้มากำกับศรัทธา ความวุ่นวายมันก็เกิดขึ้น ความวุ่นวายเกิดขึ้น มนุษย์ก็บ่มีความสงบสุข ก็อยู่กั๋นลำบาก ศาสนาเป๋นแนวทางในก๋านดำเนินชีวิต ทุกศาสนาจะวางหลักก๋านดำเนินชีวิตเป๋นขั้นเป๋นขั้น อย่างเช่นพุทธศาสนาวางไว้สามขั้น ขั้นต้นก็คือเน้นก๋านพึ่งตนเอง ได้มีความสุขต๋ามประสาชาวโลก ขั้นก๋างเน้นความเจริญก้าวหน้าตางคุณธรรม แต่ความเจริญก้าวหน้าตางคุณธรรม มีคุณธรรม ขั้นสูงสุดเน้นก๋านตี้สลัดกิเลสออกไป สลัดความโลภ ความโกรธ ความหลงออกไป ก๋ายเป๋นหลุดพ้น อยู่เหนือความอยาก ความตัณหา อุปาทานตังหลายตี้จะทำหื้อเฮาเกิดความตุ๊กข์นี่ ก็ประโยชน์จากศาสนาตึงนั้นศรัทธา ประโยชน์จากศาสนาอย่างตี้สาม ศาสนาทำหื้อผู้ตี้นับถือปกครองตนเองได้ หลักคำสอนหื้อฮู้จักรับผิดชอบตนเอง ตี้ทำต๋ามคำสอนของศาสนาอย่างเคร่งครัด เช่นจะมีคนตี้นับถือศาสนาอย่างเคร่งครัด จะเป๋นผู้ตี้มีความละอายต่อบาป ความเกรงกลัวต่อบาป หรือเรียกว่าหิริ ความละอายต่อบาปเนาะ บ่ทำชั่วในตี้ลับตี้แจ้ง สามารถควบคุมตั๋วเองได้ โอตตัปปะในตี้นี้ก็คือก๋านควบคุมตั๋วเอง มีความอดทนนะ หิริโอตตัปปะ ข้อตี้สี่ ศาสนาจ้วยหื้อสังคมดีขึ้น คำสอนตางศาสนาเน้นในเรื่องคุณธรรม ก๋านอยู่ร่วมกั๋นในสังคม เว้นจากก๋านเบียดเบียนเอารัดเอาเปรียบกั๋น สอนหื้อเอื้อเฟื้อเผื่อแผ่ มีความซื่อสัตย์สุจริตต่อกั๋น เป๋นเหตุหื้อสังคมมีความสงบสันติยิ่งขึ้น สอนหื้ออดทนเพียรพยายาม ทำหื้อความดีงามเกิดขึ้น สร้างสรรค์ผลงานและประโยชน์หื้อกับสังคม ฉะนั้นศาสนาจึงเป๋นส่วนตี้จ้วยหื้อสังคมดีขึ้น เนี่ย นี่คือสิ่งตี้ ถ้าเฮาอยากหื้อสังคมดีขึ้น เฮาก็ต้องเป๋นคนตี้มีศาสนา เพราะศาสนานี้ คำสอนเนี่ยเน้นหื้อทุกคนมีคุณธรรม อยู่ในสังคมบ่เบียดเบียนกั๋น ถ้าเฮาบ่มีศาสนาก็เป๋นจะใดศรัทธา บ่มีศาสนาก็เท่ากับว่าปล่อยหื้อคนเอารัดเอาเปรียบกั๋น เบียดเบียนซึ่งกั๋น บ่มีความซื่อสัตย์สุจริต ข้อตี้ห้า ศาสนาจ้วยควบคุมสังคมตี้ดีขึ้น หื้อดีขึ้น ทุกสังคมจะมีข้อระเบียบ ข้อบังคับ จารีตประเพณี และกฎหมายเป๋นมาตรฐานควบคุมสังคมหื้อสงบสุข แต่สิ่งเหล่านี้บ่สามารถจะควบคุมสังคมหื้อสงบสุขอย่างแท้จริงได้ เช่น ศรัทธาลองกึ๊ดผ่อกฎหมายตี้ควบคุมคนเนี่ย กฎหมายมันบ่สามารถจะควบคุมได้แบบทั่วถึง คนก็ยังเล็ดลอดทำผิดกฎหมายกั๋นอยู่อย่างเงี้ย ก็ควบคุมได้เฉพาะกรรมทางก๋ายและวาจ๋าเท่านั้น บ่สามารถหลีกลงไปถึงระดับจิตใจ๋ได้ แต่ศาสนานั้นสามารถสอนคนหื้อสามารถไปถึงก๋านควบคุมได้ทั้งก๋ายวาจ๋าและจิตใจ๋ ศาสนาในประเทศของเฮาก็ส่วนใหญ่ก็เป๋นศาสนาพุทธ แต่บ่าเดี่ยวนี้มีศาสนาอย่างอื่นเนาะ เข้ามา มีผู้ตี้นับถือศาสนานักขึ้นนักขึ้น ก็หลายศาสนาตวยกั๋น ศรัทธา ก็มีเรื่องราวของก๋านแก่งแย่งศาสนิกกั๋นเนาะ ก็มีอยู่ แต่โดยทั่วไปศาสนาพุทธของเฮาเนี่ยเป๋นศาสนาตี้สอนบ่หื้อคนตังหลายได้เบียดเบียน ได้เบียดเบียนตน เบียดเบียนผู้อื่น อันเนี้ยศรัทธาญาติโยม ประโยชน์ของศาสนามีมากมาย แต่เฮาบ่เกยได้เอามาอู้มาสอนมาบอกหื้อลูก บ่ได้สอนลูกสอนหลาน ซ้ำไปบ่ปอนี้ กำสอนในศาสนาตี้สำคัญสำคัญตี้เกยมีอยู่ ตี้เฮาเกยได้ฮ่ำได้เฮียนมานั้น บ่มีสอนในโรงเรียนแล้วบ่าเดี่ยว จึงมีความจ๋ำเป๋นอย่างยิ่งตี้ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้มีลูกมีหลานเนี่ย ต้องหาโอกาสใส่สิ่งดีงามเข้าไปหื้อลูกหื้อหลาน โดยเฉพาะก๋านเยียะหื้อ ก๋านปฏิบัติหื้อหันนะ ก๋านทำหื้อดู ก๋านเป๋นตั๋วอย่างตี้ดีหื้อกับลูกกับหลาน แม้กระทั่งก๋านไปวัดไปวา หรือว่าก๋านสืบทอดวัฒนธรรมประเพณี จารีตประเพณีตี้ดีงามนี้เอาไว้หื้อลูกหื้อหลาน อันนี้ก็เป๋นหน้าตี้ของหมู่เฮาตังหลายตี้พยายามจะต้องหาตางหื้อลูกหลานได้มีจารีตประเพณีเหมือนกับปู่ย่าตายายตี้เปิ้นเกยทำมา ปาลูกหลานไปวัดวันศีลวันพระ ถ้าตรงกับวันเสาร์วันอาทิตย์ตี้เขาบ่ได้ไปโรงเรียน ก็พยายามชักชวนนำพาเขาไปแอ่ววัดแอ่ววา ไปทำบุญสุนทรทาน ไปกิ๋นไปตานตวยปู่ย่าตายาย คนสมัยก่อนเนี่ย เวลาเปิ้นจะไปวัดเนี่ย ศรัทธาญาติโยม เปิ้นก็หื้อลูกหื้อหลานเนาะ อย่างเปิ้นไปนอนวัดเนาะ สมัยก่อนเปิ้นไปนอนวันตั้งแต่วันโกนนะ ศรัทธา วันดา วันโกนเนี่ย วันโกนวันพระเนาะ วันโกนบัดแลงนี่เปิ้นก็ไปแล้ว ศรัทธา หื้อลูกหื้อหลานติ้วอันครอบติ้วครัวไป ป้ออุ๊ยป้อม่อนเปิ้นก็ก๋ำสลุงก๋ำสาดอกเหีย เนี่ย ก๋ำ แล้วก็หื้อลูกหื้อหลานสะปายตี้นอน สะปายสาด สะปายผ้าหมอนหยังไป หื้อลูกหลานปากั๋นเอาไป เพื่อต้องก๋าน ความจริงเปิ้นเอาไปคนเดียวก็ได้ แต่ตี้เปิ้นทำอย่างอั้นก็เพื่อหื้อลูกหื้อหลานได้ไปหันวัดหันวา หันวิถีชีวิตของคนเฒ่าคนแก่ วันนึ่งเขาก็จะต้องเป๋นคนเฒ่าคนแก่ ก็จะได้ปฏิบัติแบบนั้น แต่ปัจจุบันนี้ก็อย่างว่านะกั๋นเนาะ มันวัฒนธรรมอย่างอี้แทบจะหายไปละ เพราะหยังศรัทธา รถล่ะ ขับรถไปส่งหน้าวัดปุ๊บ คนเฒ่าลงไป คนเฒ่าลงวัดไป ลูกหลานก็แป๊กลับบ้านเนี่ย บ่ได้ซึมซับวัฒนธรรมตี้ดีงามอย่างสักอย่างอะนะ แล้วตี้สำคัญก็คือบ่าเดี่ยวนี้บ่ค่อยมีก๋านนอนวัดแล้วอี้ ก็เลยสิ่งเหล่านี้มันก็จะหายไป หายไป ลูกหลานก็เลยบ่ค่อยได้ใก้วัด แม้กระทั่งวันพระวันศีลหยังต่างๆ บ่ได้เข้า บางคนก็คือเทศกาลสำคัญเนี่ย ปี๋ใหม่ก็ดี เข้าพรรษาออกพรรษาก็ดีเนี่ย ก็ยังบ่ได้ไปวัดไปวาเนี่ย เด็กๆ ละอ่อนของเฮาเนี่ย บ่าก่อนเนี่ย โอ้ เข้าพรรษาออกพรรษา ไปวัดหมด ไปกิ๋นข้าวต้ม ไปฟัง ไปผ่อ ไปเล่นกั๋น คนเฒ่าคนแก่อี่ป้ออี่แม่เปิ้นไปวัด ลูกหลานก็ไปตวย เอาไปเล่นกั๋น ไปกิ๋นข้าวหนมข้าวต้ม ตุ๊ลุงตุ๊อาวเปิ้นเอาข้าวหนมข้าวต้มหื้อกิ๋นม่วนกั๋นศรัทธา บ่าเดี่ยวนี้บ่ไปแล้วนะ ละอ่อนบ่ไป คนเฒ่าคนแก่ก็บ่สนใจ๋ ป่อยเขา เขาน้อยอยู่ เฮากึ๊ดอย่างอี้ แต่คนก่อนเปิ้นกึ๊ดแหมอย่างว่า น้อยๆ นั้นน่ะ ควรจะปลูกฝังหื้อเขาได้ฮู้ได้หันจารีตประเพณีตี้ดีงาม มีส่วนเกี่ยวข้องกั๋นหมด ศรัทธาอี่ป้ออี่แม่ ถ้าเฮาจ้วยกั๋นประคับประคองดูแลเอาใจ๋ใส่ลูกหลาน เฮาก็จะได้ลูกหลานตี้มีศีลมีธรรม ลูกหลานตี้มีศาสนา บ่าเดี่ยวมันมีศาสนาแต่ในทะเบียนบ้านเนาะ ทะเบียนบ้านจื้อว่าศาสนาพุทธ ไปถามศาสนาพุทธสอนอะหยัง ละอ่อนบ่ฮู้เลยนะ พระพุทธเจ้าสอนอะหยังบ่ฮู้เลย ละอ่อนก็กึ๊ดว่ามีพระสงฆ์ มีพระพุทธเจ้าไว้ ก็เพื่อจะทำพิธีขึ้นบ้านใหม่ แต่งงานขึ้น เนี่ย สวดงานศพเหียอย่างเงี้ยกะ กึ๊ดได้กำบ่าอี้ละ ศาสนามีหยัง ความจริงนะ ศาสนาเนี่ยก็คือตั๋วคำสอนเนี่ย เป๋นคำสอนตี้มีประโยชน์ต่อลูกต่อหลานเฮาตึงนั้น แต่เฮาบ่ได้เอามาสอน บ่ได้มาหื้อลูกหลานได้เฮียนฮู้เนาะ เฮียนฮู้ เพราะเขาบ่ได้เฮียนฮู้ มันก็บ่เกิดก๋านปฏิบัติ เพราะบ่เกิดก๋านปฏิบัติ มันก็ห่างก๋านปฏิบัติไปติ๊กๆ ชีวิตความเป๋นอยู่ของเขาก็เดือดร้อนไปติ๊กๆ ศรัทธา คนบ่าเดี่ยวนี้เนาะ ละอ่อนนี้มีภูมิคุ้มกั๋นตางจิตใจ๋น้อยลงไป เกิดปัญหาอุปสรรคหยังมาก็วิ่งไปเปิ้งสิ่งเสพติดต่างๆ แม้กระทั่งละอ่อนในวัยเฮียนนี่นะ ศรัทธา อย่างปัจจุบันนี้ โอ้ กัญชานี่ ละอ่อนในโรงเรียนนี่หลายตี้หลายแห่งเนาะ มีแผวครูบาอาจ๋ารย์เปิ้นน่ะ ขายกัญชาหื้อละอ่อน กัญชานี่บ่าเดี่ยวนี้มันหาง่าย ละอ่อนเข้าถึงง่าย ศรัทธา เป๋นยาเสพติด บุหรี่ กัญชา วันก่อนนี้ ตะวาเนี่ยเนาะ มีก๋านจับกุมผู้ค้ารายใหญ่เกี่ยวกับอันบุหรี่ไฟฟ้าตี้จังหวัดลำปางเฮานี่ โอ้ เป๋นเรื่องตี้ แล้วก็อยู่ใก้สถานศึกษาตวยอี้นะ แสดงว่าลูกค้าส่วนใหญ่คือเป๋นกลุ่มของละอ่อนของนักเรียนเนี่ย ศรัทธา บุหรี่ไฟฟ้าเป๋นบุหรี่ตี้ถือว่ามีอันตรายเหมือนกั๋นนะ บ่ต่างจากบุหรี่ทั่วไปนะ บ่าเดี่ยวนี้เด็กๆ ลูกหลานของเฮาเนี่ย ไปติดบุหรี่ไฟฟ้ากั๋นนัก ศรัทธา แล้วก็ตี้ไปจับได้เนี่ย ขายใก้โรงเรียนตวยว่ะ อันนี้ก็คือสิ่งตี้น่ากลัวสังคมปัจจุบันนี้ นอกจากบ่จ้วยกั๋นหื้อลูกหื้อหลานเป๋นคนดีแล้ว ยังไปจ้วยกั๋นทำลายเนาะ หื้อลูกหื้อหลานติดยาเสพติด ติดยาเสพติดหลายๆ อย่าง หลายๆ อย่าง หลายๆ เรื่องราวตี้น่าเป๋นห่วง เรื่องยาเสพติดนี่มีบ่ฮู้กี่อย่างกี่ชนิด ศรัทธาญาติโยม ยาบ้าเนาะ ยาบ้า ยาม้า ยาอี แล้วก็มาเถิงเหล้า สุราเมรัยอย่างต่างๆ เนี่ย มีนักหนาจ๋นล้น ศรัทธา ละอ่อนบ่าเดี่ยวนี้ก็ไปสูญไปเสียเกี่ยวกับเรื่องนี้นักหนา บางคนนี่ติดเหล้าติดยาตั้งแต่อยู่วัยมัธยมเนี่ย ศรัทธา เริ่มติดเหล้าติดยาไปแล้ว ป้อแม่ส่งฮ่ำส่งเฮียนบ่ฮู้เรื่องแล้ว แต่บางคนก็บ่มีภูมิคุ้มกั๋น เป๋นคนในวัยทำก๋านทำงานนะ ก็ติดเหล้าติดยา มีปัญหาในชีวิตมา เนื่องจากว่าบ่มีความคุ้มกั๋น บ่ได้ศึกษาเรื่องศาสนาอย่างลึกซึ้ง บ่ได้ปฏิบัติต๋ามศาสนาอย่างลึกซึ้ง มีปัญหาเกิดขึ้นนะกับตั๋วนะ มีปัญหาครอบครัวกา ครอบครัวแตกแยกกา วิ่งไปหาสิ่งเสพติด ยาเสพติดต่างๆ บางคนนี่ ศรัทธาญาติโยม จากคนตี้มีฐานะก๋านงานตี้ดี โอ้ พอมีปัญหาเกิดขึ้น บางคนมีปัญหาด้วยซ้ำไป แต่ว่ากิ๋นเหล้ากิ๋นยากับเปื้อนกับฝูงเป๋นประจ๋ำ เอาไปเอามาเป๋นคนติดเหล้าติดยา เสียก๋านเสียงาน ต้องออกจากราชก๋าน ต้องออกจากก๋านจากงาน เปิ้นบ่จ้าง เสียหาย ชีวิตก็ลำบาก บางคนมีปัญหาครอบครัว บ่มีธรรมะเป๋นเกราะป้องกั๋นตั๋ว วิ่งไปหาเหล้าหายา กึ๊ดว่ากิ๋นเหล้ากิ๋นยาแล้วปัญหามันจะหาย ศรัทธา เหมือนกับเอาหมักไปหมกปัญหาไว้ ต๋อนกิ๋นเหล้ากิ๋นยามันก็เคลิ้มไปหยังไป แต่พอฤทธิ์เหล้าฤทธิ์สุรามันส่างมา ปัญหาต่างๆ ก็ผุดขึ้นมานักกว่าเดิม นักกว่าเก่า บางคนแรกๆ ตี้มีปัญหายังมีเงินมีทองใจ๊อยู่ โอ้ แต่นักเข้านักเข้าบ่ทำก๋านทำงาน โดนไล่จากก๋านจากงาน สตางค์ตี้เกยมีอยู่ก็บ่มีแล้วเนาะ ต้องเซาะ บางคนเซาะลักเซาะจก ขอป้อขอแม่มาซื้อเหล้าซื้อยากิ๋น จากก๋านตี้เป๋นคนมีก๋านมีงานทำจัดดีอะ พอบ่มีภูมิคุ้มกั๋นในชีวิต เกิดปัญหาแก้ไขบ่ถูก มาติดเหล้าติดยา เสียผู้เสียคน บางพ่องก๋ายเป๋นปัญหาของสังคม เป๋นปัญหาของครอบครัว เป๋นปัญหาของป้อของแม่ไปก็มี บางคนนี่ โอ้ บ่าก่อนนี่เลี้ยงป้อเลี้ยงแม่อย่างดีนะ พอชีวิตล้มเหลวมากิ๋นเหล้ากิ๋นยา เอาละกำนี้ จากดีนั่นหน้ามือเนี่ยก๋ายเป๋นหลังมือ บางคนทำร้ายป้อแม่ ทุบตี๋ป้อแม่ ด่าทอป้อแม่ ป้อแม่บ่เอาตังค์หื้อซื้อเหล้าซื้อยาก็บุบตี๋เปิ้น บางคนป้อแม่มีทรัพย์สินก็เอาไปขึ้นไปขาย เพื่อจะมาเสพสุรายาเมาหมู่นี้ หันแล้วเป๋นสิ่งตี้ประสบกับตั๋วนะ ศรัทธา อาตมาเกยฮู้จักกับหลายๆ คนตี้ชีวิตของเปิ้นมีปัญหาแล้วก็เลือกตางตี้บ่ถูกเนาะ บ่มีภูมิคุ้มกั๋นนี่ ไปกิ๋นเหล้ากิ๋นยา สุดท้ายมานี่ ติดเหล้าติดยา บางคนบุบป้อตี๋แม่เนี่ย โอ้ น่าเป๋นห่วงเนาะ วันก่อนก็ไปเจอเคสนึ่งนะ ตึงสองคนปี้น้องมีชีวิตเหมือนกั๋น เหมือนกั๋น เป๋นลูกป้อจาย เกยจ้วยเหลือครอบครัว เกยมีหน้าต๋าในสังคม แต่เนื่องจากว่าไปชีวิตครอบครัวล้มเหลว แล้วก็ไปเดินผิดตาง ศรัทธา ก็แปลก ตึงสองคนปี้น้องน่ะ ลูกป้อจายแต๊ๆ นะ ลูกป้อจายสองคนปี้น้อง ต้องมาอยู่กับป้อแม่ ต้องมาอยู่กับครอบครัว เลิกลากับครอบครัว บ่มีตี้อยู่ตี้กิ๋นแล้ว หนีมาอยู่กับป้อแม่ ก๋ายเป๋นคนสิ้นเนื้อประดาตั๋ว กิ๋นเหล้ากิ๋นยาวันค่ำวันค่ำ จ๋นบ่หื้อหายเมาอี้เต๊อะนะ บ่หื้อหายส่าง เนื้อตั๋วก็เหม็นแต่เหล้าแต่ยาติด ป้อแม่บอก ป้อแม่สอนก็บ่ฟังละ บ่เอาถ้อยเอากำละ ไปปอบุบตี๋ป้อแม่แหม นี่ โอ้ ก็เป๋นสิ่งตี้น่าเป๋นห่วง ศรัทธา อาตมาก็ช่วงนี้ก็จะเข้าพรรษาแล้วเนาะ ถ้าใผมีลูกมีหลานตี้เขามีพฤติกรรมแบบนี้ ติดเหล้าติดยา ก็ลองหาโอกาสผ่อ อู้จ๋าเขา เตือนสติเขา หาคนตี้สามารถจะอู้กับเขาได้เนี่ย มาอู้มาจ๋า หื้อได้บวชได้ลา เข้ามาในพุทธศาสนา วันก่อนตะวานี้ไปบวชหลาน ไปบวชหลาน ซึ่งก็ครอบครัวนี้มีลูกสองคน ดีคนนึ่ง เสียคนนึ่ง เสียก็คือเสียย้อนเหล้านี่นะ ศรัทธา อายุ 30 ป๋ายแล้ว เสียย้อนเหล้า ตี้ผ่านมานี่ครอบครัวก็มีปัญหา บ่ฮู้จะเยียะอย่างใด วันดีคืนดีละอ่อนคนนี้กึ๊ดอย่างใดบ่ฮู้ บอกกับป้อกับแม่ว่า ป้อแม่ ผมอยากบวชว่ะ ผมอยากเลิกเหล้าหื้อได้ว่ะ โอ้ แสดงว่าเขายังมีบุญอยู่นะ ศรัทธา ป้อแม่ก็ดีใจ๋ ก็ไปติดต่อครูบาอาจ๋ารย์ ไปขอหื้อเปิ้นบวชหื้อเนาะ ครูบาอาจ๋ารย์เช็คประวัติแล้วบ่มีความผิดอาญาอะหยัง บ่มีปัญหาตางกฎหมาย เปิ้นไปขออนุญาตก๋านบวช ก็ได้ฮับก๋านอนุญาตแล้ว ต๋อนนี้ก็เลยได้มาบวช ตะวานี้ไปงานบวชหลาน ก็โอ้ ดีใจ๋เนาะ แล้วก็มากึ๊ดเถิงอันคนตี้อาตมาปะวันก่อนนะ ศรัทธา จริงๆ แล้วอาตมาวันแรกตี้ปะคนอัน คนตี้ขี้เหล้านะ สองคนปี้น้องนี้ มีโยมแม่ของเปิ้นนะ ฟังรายก๋านของอาตมา แล้วก็คนขี้เหล้าเนี่ย คนขี้เหล้าตึงสองคนปี้น้องก็ชอบฟังรายก๋านธรรมะว่ะ ศรัทธา ก็เป๋นเรื่องแปลกนะ คนขี้เหล้าชอบฟังรายก๋านธรรมะ ปรากฏว่าลู่อันวิทยุกับอี่แม่ ถ้าอันอี่แม่เอาไปในห้องหมู่นี้ก็ไปเอาออกมา เอามาฟังตวยกั๋น อย่างว่า อาตมาก็วันนั้นก็ไปแอ่วหา ก็เป๋นเรื่องแปลก แต่ทีนี้ใจ๋ตี้อยากจะจวนเขาบวชบ่มี ศรัทธา บ่มีความฮู้สึกว่าอยากจะจวนเขาบวช เขากึ๊ดว่าเขาคงบ่อยากบวช บ่คงหยัง คงจะเสียคนไปแล้ว จ้วยเหลือบ่ได้เนี่ย พอตั๋วเก่ากลับมาตี้อันวัดตี้วาก็มากึ๊ดว่า เอ๊ะ เฮา เอ๊ะ หันคนตี้มีปัญหาอย่างอี้ น่าจะเอิ้นอู้เอิ้นเจิญจวนหื้อเขาได้มีโอกาสมาบวชในพุทธศาสนา เฮาจะได้มีใจ๋อยากจะจวนเขาสักหน่อยซะตา ไปรังเกียจเขา ก็เลยมากึ๊ด พอกึ๊ดได้อย่างอั้นแหมวันย้อนปิ๊กไป ปิ๊กไป ไปอู้ไปจ๋ากับเขา ไปโน้มน้าวจิตใจ๋เขาว่า เอ๊ะ ว่าเดี๋ยวนี้อย่างใดตึงอยากจะกิ๋นเหล้าอย่างอี้ตลอดไป หรือว่ามีความฮู้สึกอยากจะบวชพ่องก่ออี้นะ ได้ถามไป โอ้ ปรากฏว่าคำตอบตี้ได้ฮับฟังเนี่ย ศรัทธา เขาบอกว่าอยากจะบวช แต่บ่มีใผจวนว่ะ ศรัทธา บ่เกยมีพระสงฆ์องค์สังฆเจ้า หรือว่าครูบาอาจ๋ารย์ หรือว่าญาติปี้น้องนี่จวนทำสิ่งเหล่านี้ คือจวนบวชนี่นะ อาตมาก็เลยจวนว่า เออ ดีละอัน ฮู้อย่างอี้ก็ดีแล้ว บ่าเดี่ยวนี้นะ อยากจะหื้อตั๋วเองนี่ได้ปลดปล่อยตั๋วเองตั๋วเก่า แล้วก็ได้ทำหื้อป้อแม่ได้สบายใจ๋ ต๋อนนี้ป้อก็ต๋ายไปแล้ว บ่าเดี่ยวนี้ก็คงจะเป๋นห่วงลูกห่วงเต้าเนี่ย ตี้ติดเหล้าติดยาเนี่ย ดวงวิญญาณของเปิ้นคงบ่หลุดป๊นน่ะ ถ้าตั๋วเองนี่สามารถบวชได้เนี่ย ป้อของตั๋วเก่าจะได้หลุดป๊นไปตวย แล้วแม่ตี้ยังมีชีวิตอยู่จะได้ภาคภูมิใจ๋ จะทำหื้อเปิ้นได้ขึ้นสวรรค์ตั้งแต่เป๋นคนเนี่ย บวชแต๊เนาะ อี้นะ จวนกั๋นไปจวนกั๋นมาก็ตกลงว่าบวชแต๊ ศรัทธา เดี๋ยวนี้นะ ก็กะว่าแล้ววันตี้ 15 หล่อเตียนเรียบร้อยแล้วก็จะดำเนินก๋านปาไปอู้ไปจ๋า ปาไปฝากครูบาอาจ๋ารย์ ปาเปิ้นไปบวช เป๋นบุญศรัทธาญาติโยม ถ้าไปเจอใผตี้เขามีปัญหาอย่างอี้นะ ลองอู้ลองจ๋าผ่อ ดีบ่ดีบ่แน่ เฮาอาจจะมีโอกาสได้จ้วยเหลือคน ได้สร้างคน ได้ฉุดเขาออกจากนรกตี้เขาตกอยู่นั้น หื้อป๊นจากหม้อนรกขุมนั้น มามีชีวิตตี้ดีขึ้นเนาะ เอาละเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย อู้มาก็เป๋นเวลาพอสมควร ต๋อนนี้ก็เล็งผ่อเวลาดูเวลาแล้ว ตี 3 ตี 3 43 นาที อ่ะ ก็จะแบ่งเวลาหื้อศรัทธาอี่ป้ออี่แม่ได้โทรมาอู้มาจ๋ากั๋น ศูนย์ ใผจะเป๋นสะพานบุญอยู่ตี้ไหนตางใดเนาะ ก็แจ้งมาได้เนาะ อี่แม่อยู่ตี้ไหนจะเป๋นสะพานบุญหื้ออี้นะ ก็แจ้งมาได้เนาะ ใผตี้ฟังอยู่ในต๋อนนี้จะเป๋นสะพานบุญร่วมกั๋นก็แจ้งมาเนาะ แม่ดวงดี นารัตตะ สงสัยจะโทรมาต๋อนปิดเครื่องตะกี้นะ ต๋อนนี้เปิดเครื่องแล้วเนาะ โยมแม่ เอาโทรกั๋นมาได้เลย แม่สุดแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเนาะ สายสุดท้ายตะกี้ เอาสายต่อไป เจริญปอนโยมแม่ดวงดี เจ้า ก่ำลังจะสวดมนต์เจ้า ก่ำลังจะสวดมนต์กะ เจ้า ฟังธรรมแล้วก่อนก็สวดมนต์ ไหว้สาเจ้า เจ้า ยานี่ดีเหมือนกั๋นแหละ ตาแล้วมันฮ้อน แต่ตาเน่าได้ นั่นกะ ฮ้อนดีล่ะ ดีกะ มันถูกแล้วเนี่ย มันถูก สาธุเด้อ ตี้อันต้านพูดแม่น่ะเด้อ เจ้า เจ้า ขอบคุณอี่แม่เน้อ เจ้า ตื่นเจ๊าแล้วกะ โอ้ ตื่นแต่มัน 3 โมงแล้วเจ้า ดีละ ดีละเนาะ จะสวดมนต์แล้วอี้เนาะ เจ้า นั่งสวดมนต์เจ้า อ๋อ ดีกะ ดีกะ เออ เอาบุญหื้อตั๋วเก่า ถ้ามีติ๊กๆ อะสังตี้มนี้ก็บอกหื้อแม่เด้อ อี่แม่จะได้หอมสตางค์เด้อ เออ นี่กะ จะหอมบวชนี่กะนี่ บวชอัน คนขี้เมาตี้อันว่าบ้านน้ำ บ้านนั่นน่ะ ของเปานี่น่ะ เออ ไปอู้กับเปิ้นวันนั้นเปิ้นจะบวชอี้ว่าแม่ โอ้ ดีใจ๋ จ้ะ สาธุนะแม่นะ บุญรักษาอี่แม่เน้อ เจ้า สาธุเจ้า สาธุ สาธุ อ่ะ ศรัทธาญาติโยม อ๋อ แม่จันสม มณีจักร เจริญปอนโยมแม่จันสม นมัสการเจ้า เจ้าแม่ นมัสการเจ้า จาก ขวนการแม่สาวเจ้า อำเภอแม่อายเจ้า แม่จันทร์สมเนาะ เจ้า จันทร์สม มณีจักรเจ้า เจ้า แต่ว่านี่ไปงานบุญของหลวงพ่อวัดน้ำบ่อสวา โอ้ ก็ได้มีโอกาสได้ทำบุญร่วมหอมตานเตียนไป 100 บาทเจ้า โอ้ ขอบคุณอี่แม่เนาะ บ่ได้มา ครับ แม่จงดีเจ้า เออ เจ้า อี่แม่บ่ได้มาหล่อเตียนตวยกั๋นกา ได้ไปเจ้า อยู่ไก๋เจ้า อ๋อ เอาไก๋เนาะ ก็ปะกั๋นปุ้นเนาะ ปะกั๋นปุ้นวันตานเตียนเนาะ เป๋นก๋ำลังใจ๋นะเจ้า นมัสก๋านเจ้า สาธุ ขอบคุณโยมแม่เจ้า เออ วันตานเตียนไปปะกั๋นเนาะ ปะกั๋นตี้เมืองฝางปุ้น เจริญปอนโยมแม่คำนวณ เจ้า สาธุเจ้า แม่เริ่มจะติดต่อไป เพราะว่าตั้งแต่โทรมานั่นก็ไปกวนกับงานศพ มันก็ไป มีโอกาสได้โทร เออ มันเป๋นหยังอี่แม่ เป๋นหยังเนาะ เจ้า ถ้าว่าอันนี้แม่ส่งหนังสือตางไลน์ ได้ก่ะ ได้ก่ะ ส่งมาตางไลน์ น่าค่ะ นี่มา ปัจจัยนี่แม่ ถ้าแม่ไปก่อนเนาะ เจ้าแม่ เอาต๋อนมาก็ได้เนาะ ปะ มันอยู่ เดี๋ยวนี้เจ็บหัวเข่าอันนั้นนะ หาย เถิงวันนั้นมาก็หาย ไป แต่จะอันขอมาในบัญชีขอ อ๋อ เจ็บหัวเข่าขนาดเดียวนี่ ฮะ โอ้ ไม่อันนี้แต่ท่าน แต่สันจ้าจ้าจะเจ็บเลย จะต้องเจ็บเนี่ย ไปนั่ง นั่งคนเดียวลุกยา แต่ลุกขึ้นมาจากกันแหน่ ตั้งแต่ได้มาเสีย เจ้าแม่ เจ้าแม่ส่งตางไลน์เนาะ เจ้าแม่ ได้เลยเนาะ เจ้า เออ ส่งตางไลน์ได้ ส่งตางไลน์ ไปสาเจ้า สาธุเจ้าแม่ ญาติโยมตี้โทรมา ตี้โทรมาตางอัน ตางไลน์ตะกี้เนาะ ไลน์เบอร์นั้นขออนุญาตบ่า มันใจ๊ไลฟ์สดอยู่เนาะ โทรเข้าโทรศัพท์เอาเต๊อะ ศรัทธา 0808844173 โทรเข้าไลน์ เวลาเฮาฮับสายตี้ไลน์น่ะ เวลามีเบอร์โทรศัพท์เข้ามันจะหลุดไปเหียนะ นะ หัวไผเปิ้นโทรเข้ามาตางไลน์ตะกี้ เจริญปอนอี่แม่ แม่เพน เจ้า ไปสาธุเจ้ามาหา เจ้า คนสู้ชีวิตนะจ๊ะเด้อ เออ คนสู้ชีวิตนะ เจ้าแม่ เจ้า เจ้า เอาแสงไฟหื้อหน่อยเนาะ อ้าว แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ท่านมหา เจ้า แม่เพนเป๋นสะพานบุญหื้อตางเพเด้อ โอ้ แม่เพนอยู่แถวใด อี่แม่ประกาศหื้อคนฟังเลย อยู่จ๊าจ๊างเนี่ย อยู่จ๊าจ๊างเนี่ย มันว่าเขาให้ส่งไลน์ไปหื้อเน้อ เจ้า อี่แม่ส่งไลน์ โอนเงินไปหื้อเลยเน้อ เจ้า ขอบคุณแม่เพนนักๆ เน้อ เจ้า เจ้า ชัดเจนก็ได้ เจ้า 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 อยู่ต้าจ๊าง แม่เพนเน้อ ศรัทธาญาติโยมตี้ฟังแม่เพนโทรมาตะกี้เนาะ ก็อันนี้ได้เนาะ เอาเจริญ อ่ะ โยมแม่โทรมาแหมใหม่ แม่ละอ่อนขวางเปา โทรมาแหมใหม่เน้อ แม่ละอ่อนขวางเปา แม่ละอ่อนขวางเปา ตะกี้บ่ได้ฮับสายสักกำเนาะ โทรมาแหมใหม่เน้อ ดีใจ๋จะได้ลูกบ่าวเป๋นคนใหม่แล้ว โยมแม่ละอ่อน ดีใจ๋ ดีใจ๋จะได้เป๋นแม่ตุ๊เจ้าละนะ เจริญปอน แม่จันทร์ศรีสุขา เอ้อ แม่จันทร์ดีสุขเจริญ แม่นจ้ะ อ๋อ ครับ แม่จันทร์ดีสุขเจริญ เออ ฟังจังหวะเนอะ จ้ะ จ้ะ อี่แม่ต้องเบาวิทยุ ถ้าอี่แม่ฟังวิทยุเสียงมันจะก้องเข้ากั๋น เจ้า เจ้า อัน จะตานเตียนอีกอะ หล่อเตียนอีกอะเจ้า เจ้าแม่ อัน อี่แม่จะอัน เบอร์โทรอันเนี้ยเนาะ จะโอนไปเนอะ เจ้า อี่แม่ เออ มันผูกอะ มันผูกอันลูกสาวโอนไป เออ เจ้า ถ้าลูกสาวจะโอนก็บอกโทรหาเฮาก่อนเนอะ เจ้า อี่แม่ ขอบคุณนะ เจ้า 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 สาธุ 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 เจริญปอนแม่ศรีวิไล เจ้าค่ะแม่ เจ้า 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 อยู่ภูเวียงปู้นเนาะ อี่แม่เนาะ อี่แม่ ถ้าจะเปิดวิทยุตวยกา มันได้เสียงโซ่ๆ เวลาอี่แม่โทรมา อี่แม่ปิดวิทยุก่อนเน่อ เจ้า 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 สบายดีแล้วเจ้า สบายดีแม่ เจ้า บุญฮักษาแม่เน่อ ฟังตลอดเจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า สาธุ แม่จันดีตะกี้อันอู้กั๋นแล้วอย่างเนาะ เออ แม่จันดี แม่จันดี สุขเจริญ สันนาเม็ง สันนาเม็งเน่อ แม่จันดี สุขเจริญ ตะกี้ฮู้สึกว่าอู้กั๋นแล้วนี่เนาะ แม่จันดี สุขเจริญ สันนาเม็ง เวลาศรัทธาญาติโยมอี่แม่ตังหลายโทรมาเนาะ ถ้าสำหรับคนใหม่นะ คนเก่านี่เข้าใจ๋ละ เวลาเปิ้นโทรมา ถ้าฮับสายฮัลโหลติดแล้วก็เบาวิทยุเลย ถ้าเฮามาหนัวฟังวิทยุหั้นเนี่ย ตี้เฮาอู้กั๋นตางโทรศัพท์นี่บ่ฮู้เรื่องกั๋น เพราะต้านมัวฟังเงี่ยงหูไปตางวิทยุ เปิ้นนึกว่าเสียงมันเถิงเต้ากั๋นนี่กะ เสียงตี้เฮาอู้กั๋นตางโทรศัพท์นี่นะศรัทธา พอเฮาวางสายปู้นน่ะ มันจะได้ยินตี้อันเฮาอู้กั๋นนะ ต๋อนตี้เฮาอู้กั๋นนี่เสียงมันยังบ่เถิงเตื้อ ตี้เฮาอู้กั๋นนี่เหมือนกับว่ามันจะมาก่อนสักอัน 1 นาทีปู้นน่ะ พอเฮาวางสายปู้น เฮาเถิงจะได้ยินเสียงเฮา บ่ต้องห่วง ก็บ่ได้ยินเสียงตั๋วเก่า วางสายไปปุ๊บนี่ได้ยินพอดีอะศรัทธา มันจะไปเถิงจ๊า ภาษาอันเทคนิคเปิ้นว่ามันดีเลย์นะ มันจะไปเถิงจ๊าหน่อย บ่ต้องห่วงเนาะ ส่วนศรัทธาญาติโยมอี่แม่ตังหลาย อี่ป้อตังหลายตี้ อันได้ไปเน่อต้านอาจ๋ารย์ บ้านของอี่ป้ออี่แม่บ่มีใผไปอี้นะ ก็มา อันศรัทธาอี่ป้ออี่แม่ตังหลายก็อัน อยากจะร่วมบุญก็สามารถโอนมาได้เนาะ ตางเลขตี้บัญชีตี้ครูบาอาจ๋ารย์เปิ้นใจ๊เป๋นบัญชีในก๋านทำกิจกรรมครั้งนี้ก็คือ 5363034255 ของธนาคารกรุงไทย บัญชีของธนาคารกรุงไทย เลขตี้บัญชี 5363034255 จื้อบัญชีว่าโครงการพัฒนาโรงเรียนขนาดเล็กนะ ศรัทธาอี่ป้ออี่แม่สามารถอันโอนปัจจัยมาได้ ส่งรายจื้อมาตังไลน์ได้เนาะ เจริญปอนแม่ เจ้า ตื่นแล้วเนาะ ฮะ ตื่นแล้วกา ตื่นแล้ว แต่ควบดังนี่อยู่ ตื่นฟังเนี่ยค่ะ อ๋อ ควบหูดังยังอู้ได้อยู่เนาะ อู้ได้อยู่ อู้ได้กะ ปากมันได้ดีเหรอ ควบปากตวยกั๋นกำนี้ นะ แม่ก็นึกว่าแม่บ่ได้ฮอมแล้วอี้ อ๋อ เป๋นว่าลูกสาวไลน์ไปกะ เออ ไลน์มากะ อันแล้วเขาลูกเขามาบ้านกำมะ อ๋อ แบบเขาอยู่พวกกะ อ๋อ เขาได้ยินว่ะ อ๋อ เขาได้ยินเหรอ เออ เขาได้ยิน เขาไลน์พอนะกะ อ๋อ ใจ้ ใจ้ เออ แม่ ลูกฮอมคือแม่ละเน่ออี้เหรอ เออ ดีกะ ดีกะ โชติกา เออ โชติกา นิดำน่ะ เออ นะ จ้ะ แกก็ติดต๋ามตลอดอะ หันแกผ่อไลฟ์สดเฮาตลอดอะ โชติกานี่ แม่ ตี๋นเปิ้นบวมหน่อยอยู่หรอกไปอะ เออ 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 เปิ้นตึงเข้าไปผ่อ แต่เปิ้นเลาะ เปิ้นผ่อตลอดเนาะ เออ เปิ้นไปผ่อตุ๊ปีเปิ้นตลอด เออ ผ่อตลอดอะ แต่ว่า เออ แม่ฮอมหื้อละเน่อ ติดหลอดเตียนแล้วนะ แม่ ใส่จื้อแม่ละอี้เหรอ เออ ส่งมาแล้วหันละ เปิ้นโอนมาแล้ว โอนมาแล้วก็อันส่งไลน์มาหื้อแล้วแม่ เจ้า เจ้า จ้า สาธุนา ดูแลสุขภาพเน่อ บุญฮักษาอี่แม่ อายุมั่นขวัญยืน เจ้า เจ้า สาธุ ขอหื้อลูก ขอหื้อลูกอยู่ดีมีสุขเหมือนกั๋นเน่อ สาธุแม่ บุญฮักษาแม่เน่อ เจ้า เจ้า บุญเดือนบุญใดกิ๋นทำตานใดก็ขอหื้อลูกได้อยู่ดีมีสุขเน่อ สาธุ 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 เจ้า เจ้า อ่ะ ศรัทธาเนาะ ก็ยังมีเวลาสำหรับตี้จะโทรมาอยู่เน่อ เลขตี้บัญชีธนาคาร 5363034255 เน่อ 5363034255 5363034255 255 ธนาคารกรุงไทย โครงการพัฒนาโรงเรียนขนาดเล็กนะ โอนมาบ่ผิดหวังแน่นอน ศรัทธาป้อแม่ตังหลาย แล้วก็จะไปลืมส่งหลักฐานนะ ส่งไลน์ส่งหยังมาหื้อจิ่ม จะได้ฮู้ว่าใผเปิ้นโอนมาแล้ว ใผตี้ร่วมบุญมาแล้วนะ จะได้แจ้งหื้อทราบ หลังจากวันตี้ 15 ไปแล้ว ต๋อนนี้เนาะ ก็แจ้งหื้อศรัทธาญาติโยมเนาะ จะมีคนตี้เปิ้นเดินทางมาร่วมก๋านหล่อเตียนในครั้งนี้นักหนาปะปานอยู่นะ ปี้น้องตางแม่แจ่มนี้ได้ทราบว่าต้านอาจ๋ารย์บดินทร์ ตุ๊ปี้เบิ้มเนาะ วันนั้นเฮาไปวัดเหล่าป่าตาดตี้แม่แจ่ม ต้านอาจ๋ารย์บอกว่าของเฮานี้จะเหมารถหื้อศรัทธาไปห้าคันรถตู้ก่อนนะ อาจ๋ารย์ว่า โอ้ เปิ้นจะมาแอ่วลำปางกั๋นนักหลายเนาะ คนลำปาง ปี้น้องลำปางเฮาตี้ฟังอยู่ จ้วยกั๋นจิ่มนะ จ้วยกั๋นเป๋นเจ้าภาพตวยกั๋นเนี่ย คนลำปางมาหลายๆ เวลาปี้น้องจากต่างบ้านต่างจองมาก็จะได้ตั๊กตาย ได้อู้ได้จ๋ากับเปิ้น ศรัทธาปี้น้องจากตี้อื่นก็เหมือนกั๋น ใผตี้เหมารถจองรถไว้แล้ว ขาดคน คนสองคนหยังก็ดี ก็แจ้งมาตี้อาตมา อาตมาก็จะได้อู้ออกรายก๋านไปหื้อเนาะ โดยเฉพาะช่วงวันอังคารนี่ วันอังคารก๋างคืนเนาะ 2 ทุ่มเถิง 4 ทุ่ม จะได้ประกาศหื้อทราบว่า โอ้ ต๋อนนี้มีรถจากตี้ไหนพ่องมานะ ห้วยงูในนี้ทราบไปแล้วว่าแม่บุญปั๋น แม่บุญปั๋นได้มีรถ ได้ว่ารถไว้แล้วสองคัน ญาติปี้น้องตางสันทรายคลองน้อยนี่ยังบ่แน่ใจ๋เตื้อ แต่ได้ฮ่ายฮอมมาแล้ว ดีบ่ดีก็จะมากั๋นหลายตู้เหมือนกั๋นเนาะ ตางสายโยมแม่จงดีตวย ก็จะมากั๋นหลายคันรถตู้ ตางวังเหนือก็เช่นเดียวกั๋นเนาะ ศรัทธา วังเหนือก็มีหลายคันรถตู้เนาะ เจริญปอนโยมแม่สุทัศน์ เจ้า 15 เนาะ 15 เนาะ ปะกั๋นเนาะ ได้หันเมืองปานละ เออ ได้หันเมืองปาน จะได้หันแม่สุทัศน์แล้ว เออ ได้หันกั๋นแล้ว เออ เอิ้นใส่กั๋นแน่นอนเนาะ เจ้า สาธุ เจ้า สาธุ เจ้า ถามแล้วรถ เออ ดีแล้วเนาะ แม่สุทัศน์ได้เต๋มแล้วยังต๋อนนี้ อันมันเปิ้นไป ตุ๊เปิ้นปี้น้องกันต้น เปิ้นเต๋มแล้วเจ้า อ๋อ ดีละ ดีละ ครบแล้วเนาะ เจ้า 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 สาธุ ขอบคุณอี่แม่เน่อ เจ้า สาธุ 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 เอ้า สายสุดท้ายแล้ว ศรัทธาญาติโยม โอ้ หลวงตาบุญมาอยู่ ถวายความเคารพหลวงตา เนาะ จ้า หมดเวลาเล็กน้อยเนี่ย หมดแล้ว หมดเวลาแล้ว แล้วผมก็จะโกนเหมือนกัน เออ จ้า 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 ออกแล้ว เตรียมตัวแล้ว นมัสการครับ สาธุ หลวงตา หลวงตาโทรมาทักทาย จะไปบิณฑบาตแล้วเนาะ เอา ศรัทธาญาติโยม หื้อต้านเจ้าตังหลายอยู่ดีมีสุขเน่อ วันนี้นำรายก๋านจากลาศรัทธาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง